హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ దిలీప్ మురుగన్. వెల్కమ్ టు టెడ్మెడ్. ఫ్రెండ్స్, ఈరోజు వీడియోలో మనమే అన్బాక్స్ చేయబోతున్నామంటే ఇది ఒక వోల్టేజ్ బూస్టర్ కమ్ స్టెబిలైజర్. సో అసలు స్టెబిలైజర్కి బూస్టర్కి ఉన్న తేడా ఏంటి అనేది ఈ వీడియోలో అయితే నేను మీకు చెప్తాను. అసలు రెగ్యులర్ వోల్టేజ్ స్టెబిలైజర్కి అండ్ ఈ బూస్టర్ స్టెబిలైజర్కి ఉన్న తేడా ఏంటి అనేది కూడా ఈ వీడియోలో పక్కనే పెట్టి కంపేర్ అయితే చేస్తాను. ఫస్ట్ ఆఫ్ ఆల్, ఈ బూస్టర్ చాలా వెయిట్ అయితే ఉంటుంది నార్మల్ స్టెబిలైజర్తో కానీ కంపేర్ చేసినట్టయితే. ఫస్ట్ దీని అన్బాక్సింగ్ అయితే చూద్దాం. అన్బాక్సింగ్ చూసిన తర్వాత అండ్ ఇందులో ఇంకేమైనా బెటర్ ఉన్నాయా ఏంటనేది కూడా నేను మీకు చెప్తాను. సో ఫ్రెండ్స్, మ్యాక్సిమం మనకి బడ్జెట్లో అయితే మాత్రం చాలా బాగుంటుంది. అండ్ ఇది మనకి ఏంటి అంటే ఎవరెస్ట్ బ్రాండ్ నుంచి అయితే ఇది నేను తీసుకోవడం జరిగింది. ఇది మన చెన్నై బ్రాండ్ ఇది. ఓకే, ఇది మన మేడ్ ఇన్ ఇండియా ప్రోడక్టే. చాలా వెయిట్ అయితే ఉంటుంది అండ్ మీరు అనుకున్నంత లైట్ వెయిట్ అయితే ఉండదు. ఫ్రెండ్స్, మీరు కానీ ఇక్కడ చూసినట్టయితే ఎవరెస్ట్ అండ్ బ్రాండింగ్ అయితే ఇక్కడ ఉంది. అండ్ నెక్స్ట్ మనకి ఎలిగెంట్ డిజి అని చెప్పేసి అయితే ఉంది. నెక్స్ట్ వోల్టేజ్ స్టెబిలైజర్ వాల్ మౌంటబుల్ ఫర్ ఎయిర్ కండిషనర్స్. సో మేక్ ఇన్ ఇండియా, సో మేడ్ ఫర్ ఇండియా అండ్ 5 years వారంటీతో అయితే మనకి ఇది వస్తుంది. అండ్ ISO సర్టిఫైడ్ అయితే ఉంది. అండ్ ఇటువైపు కానీ మీరు చూసుకున్నట్టయితే ఎలిగెంట్ డిజైన్ అనుకుంటా, వీళ్ళు డిజైన్ అని చెప్పేసి రాశారు. అండ్ ఇటువైపు కానీ మీకు చూసుకున్నట్టయితే స్టెబిలైజర్ అయితే నార్మల్ రెగ్యులర్గానే ఉంటుంది. అంటే పెద్ద ఫ్యాషనబుల్గా అయితే ఉండదు, బట్ నార్మల్గానే ఉంటుంది. ఇక్కడ మనకి వోల్టేజ్ డిస్ప్లే కూడా ఉంటుంది. ఎంత వోల్టేజ్ వస్తుంది ఏంటి అనేది అయితే ఇక్కడ మనకి వోల్టేజ్ మీద అయితే స్టెబిలైజర్ మీద అయితే మనకి చూపిస్తుంది. అండ్ నెక్స్ట్ ఇటువైపు కానీ చూసుకున్నట్టయితే దీని ఆపరేటింగ్ వోల్టేజ్ ఇదంతా కూడా స్పెసిఫికేషన్స్ అంతా కూడా ఇక్కడ మనకు ఉంటాయి. సో MRP వచ్చేసి 3900 ఉంది, బట్ నో ప్రాబ్లం 2500కి అంతగా మనకు వస్తుంది. సో లింక్స్ అనేవి కింద డిస్క్రిప్షన్లో ఇస్తాను వర్కింగ్ రేంజ్ బట్టి. ఓకే, ఇందులో కూడా తీసుకోవటం అంత ఈజీ అయితే కాదు, వర్కింగ్ రేంజ్ కూడా కింద మెన్షన్ చేస్తాను. సో అప్పుడు మీరు దాన్ని బట్టి తీసుకోండి. ఓకేనా? ఫ్రెండ్స్, బాక్స్లో మనకి స్టెబిలైజర్ ఒకటి ఉంది అండ్ దీంతోపాటు వారంటీ కార్డు ఒకటి ఇచ్చారు. అండ్ అమెజాన్ థ్యాంక్ యూ అని చెప్పేసి అయితే వీళ్ళు ఇవ్వడం జరిగింది. రేటింగ్ చేయమని అయితే చెప్పారు. 5 star రేటింగ్ అయితే ఇమ్మన్నారు. సో బాగుంటే 5 star రేటింగ్ చేస్తాం. సో వాళ్ళు అడగాల్సిన అవసరం లేదనుకోండి. ఇక్కడ మనకి డిస్ప్లే అయితే ఇక్కడ ఉంది, క్లియర్గా మెన్షన్ చేసి అయితే ఉంది. సో బయట బాక్స్ మీద చూస్తే మాత్రం అంత లుక్ అయితే లేదు, కానీ పర్వాలేదు. బయట కానీ చూసుకున్నట్టయితే మనకి బాక్స్ అయితే బాగానే ఉంది, కానీ చాలా వెయిట్ అయితే ఉంది. ఫ్రెండ్స్, ఈ 3 వైర్స్ని కూడా మనం 16 amp సాకెట్కి అయితే ఇవ్వాల్సి ఉంటుంది. సో దీని ద్వారా మనకి స్టెబిలైజర్లోకి ఇన్పుట్ వెళ్తుంది. సో స్టెబిలైజర్ నుంచి వచ్చే అవుట్పుట్ మనం ఎక్కడ కలెక్ట్ చేసుకుంటామంటే ఇక్కడ ఒక చిన్న డిప్లా ఉంది, చూసారు కదా. సో ఈ క్యాప్ మేలో ఉంటుంది అనమాట. సో ఇక్కడ మళ్ళీ మనం 3 వైర్స్ని కనెక్ట్ చేయాల్సి ఉంటుంది. ఆ 3 వైర్స్ కూడా మనకి ఎయిర్ కండిషనర్కి అవుట్పుట్ వెళ్తుంది. ఓకే, సో ఇన్పుట్ అనేది మనకి ఈ వైర్ ద్వారా పంపిస్తాం. అవుట్పుట్ ఏమో డైరెక్ట్గా మనకి ఎయిర్ కండిషనర్ నుంచి వచ్చే వైర్స్ ఉంటాయి కదా, ఆ వైర్స్ మనం డైరెక్ట్గా ఇందులో కనెక్ట్ చేసేటమే. ఇందులో పెద్ద కష్టమేమీ లేదు. వన్స్ మీరు ఇది కనెక్ట్ చేసేసిన తర్వాత ఎంత లో వోల్టేజ్లో అయినా సరే మీ ఎయిర్ కండిషనర్ రన్ అవ్వాల్సిందే. సో ఇదొక బూస్టర్ అండ్ మినీ ట్రాన్స్ఫార్మర్ లాంటిదే, అందుకే ఇది చాలా వెయిట్ అయితే ఉంటుంది. బట్ అండ్ దీంతో పాటు నార్మల్ స్టెబిలైజర్ కూడా నేను మీకు ఇప్పుడు చూపించి దానికి దీనికి ఉన్న తేడా ఏంటనేది కూడా నేను మీకు చెప్తాను. ఓకేనా ఫ్రెండ్స్, ఇది నార్మల్ రెగ్యులర్ స్టెబిలైజర్. ఇది మన అందరి ఇంట్లో ఉంటుంది. ఓకే, సో ఈ స్టెబిలైజర్ యొక్క ముఖ్య ఉద్దేశం ఏంటి అంటే హై వోల్టేజ్ ఆర్ లో వోల్టేజ్ వచ్చేటప్పుడు ఆ ఫ్లక్చువేషన్స్ని కట్ ఆఫ్ చేసి ఎంత వోల్టేజ్ అయితే కావాలో ఒక డివైస్ వర్క్ చేయడానికి అంతవరకు మాత్రమే ఇది పవర్ సప్లై అయితే చేస్తుంది. సో ఇది మనకి అందుకనే వోల్టేజ్ స్టెబిలైజర్ అన్నారు. సో వోల్టేజ్ అనేది హై అండ్ లో వచ్చేటప్పుడు స్టెబిలైజ్ చేస్తుంది. ఎంత స్టెబిలైజ్ చేస్తుంది అంటే ఆ డివైస్ ఎంత పవర్ అయితే తీసుకుంటుందో అంతవరకు స్టెబిలైజ్ అయితే చేస్తుంది. మ్యాక్సిమం ఏ డివైస్ అయినా సరే ఒక హౌస్ పర్పస్కి కానీ మనం చూసుకున్నట్టయితే డొమెస్టిక్ పర్పస్కి కేవలం 230 వరకు మాత్రమే ఉంటాయి. అందుకే 220, 210, 230 వోల్టేజ్ రేంజ్లో మాత్రమే మ్యాక్సిమం అన్ని డివైజెస్ వర్క్ అయ్యేటట్టే డిజైన్ చేస్తారు. ఓకే, సో ఫ్రెండ్స్, ఇది మనకి ఏంటి అంటే నార్మల్ రెగ్యులర్ స్టెబిలైజర్. ఇదేంటి అంటే మనకి బూస్టర్. సో ఈ బూస్టర్ ఎవరు యూజ్ చేస్తారు, ఎందుకు యూజ్ చేస్తారు అనేది ఇప్పుడు మనం మాట్లాడుకుందాం. అసలు దీనికి ఉన్న డిఫరెన్స్ ఏంటి? ఇది మనకి చూసుకున్నట్టయితే ఆల్మోస్ట్ మేము తీసుకొని 10 years అవుతుంది. ఎటువంటి రిపేర్ ఈ రోజు వరకు లేదు. జస్ట్ LED మాత్రమే పోయింది, అవుట్పుట్ LED పోయింది, బట్ ఇన్పుట్ LED అయితే మాత్రం పనిచేస్తుంది. ఓకే, సో అంతకు మించి ఇందులో పోవడానికి ఏముండదు. సో స్టెబిలైజర్స్ ఎప్పుడు కూడా మ్యాక్సిమం రిపేర్స్ రావు. మీకు రిపేర్స్ వస్తే ఎయిర్ కండిషనర్ రిపేర్ వస్తుంది. అయితే చాలామంది ఎయిర్ కండిషనర్కి స్టెబిలైజర్స్ వాడటం వల్ల ఏమవుతుందని కొంతమందికి తెలియవచ్చు, కొంతమందికి తెలియకపోవచ్చు. ఈరోజు నేను మీకు చెప్తా చూడండి. ఫర్ ఎగ్జాంపుల్, నా ఎయిర్ కండిషనర్ ఉంది. నా ఎయిర్ కండిషనర్ వచ్చేసి ఇన్వర్టర్ మోడల్ కాబట్టి నో ప్రాబ్లం. నేను ఇన్వర్టర్ పెట్టినా పర్వాలేదు, పెట్టకపోయినా పర్వాలేదు. నేను ప్రొటెక్షన్ కోసం పెట్టుకుంటున్నట్టు. ఓకే, సో వోల్టేజ్లోనే ఆటోమేటిక్గా స్టెబిలైజ్ చేసుకొని ఎంత పవర్ కావాలి అనుకుంటే అంత పవర్లోనే అది కన్జ్యూమ్ చేసుకొని రొటేట్ అవ్వగలదు ఎయిర్ కండిషనర్ అనేది. బట్ నార్మల్ నాన్ ఇన్వర్టర్ మోడల్ ఉంటాయి చూడండి. ఓకే, సో ఆ నాన్ ఇన్వర్టర్ మోడల్ అనేవి కంటిన్యూ స్పీడ్తో తిరుగుతాయి.
ఎయిర్ కండిషనర్ కూలింగ్ అనేది ఎప్పుడు రెగ్యులర్గా వస్తుంది, కానీ ఇది అలా కాదు. రూమ్లో ఉన్న టెంపరేచర్ని బేస్ చేసుకొని కూలింగ్ ఎక్కువ పంపించాలా తక్కువ పంపించాలా అనేది మనకి ఈ ఎయిర్ కండిషనర్ అనేది చూసుకుంటుంది. నేను కొన్న రెండు కూడా ఇన్వర్టర్ మోడల్లే కొన్నాను, ఎందుకంటే మా ఏరియాలో పవర్ ఫ్లక్చుయేషన్స్ అనేవి చాలా చాలా ఎక్కువగా ఉంటుంది. నెక్స్ట్ ఏంటి అంటే మా ఏరియాలో కంప్లీట్గా లో వోల్టేజ్ వస్తుంది. సో కేవలం 2 లైన్స్ మాత్రమే ఉన్న ప్రస్తుతానికి, అందుకని చెప్పేసి చాలా లో వోల్టేజ్ వస్తుంది. మరి అలాంటప్పుడు నా ఎయిర్ కండిషనర్ రన్ అవ్వాలి అని అంటే మాత్రం ఈ బూస్టర్ సాయం అయితే కావాలి. అయితే ఇదేం చేస్తుంది అంటే జస్ట్ హై వోల్టేజ్ని లో వోల్టేజ్ని కట్ ఆఫ్ చేసి ఒక 220 వాట్స్ ఆర్ 230 వాట్స్ పవర్ సప్లై చేస్తుంది తప్ప అంతకు మించి ఏం చేయదు. బట్ ఇదేం చేస్తుంది అంటే మీకు 270 వాట్స్ వచ్చినా 290 వాట్స్ వచ్చినా తగ్గిస్తుంది. ఎంత కావాలి అంటే అంత పంపిస్తుంది. నెంబర్ 2, ఒకవేళ 150 లేదా 160 అంటే లో వోల్టేజ్ వస్తున్నట్టు దాన్ని బూస్ట్ చేస్తుంది, అంటే యాంప్లిఫికేషన్. ఇది ఒక మినీ ట్రాన్స్ఫార్మర్ అనే చెప్పొచ్చు. అసలు ఇది పనిచేస్తుందా లేదా ఎలా చెక్ చేయొచ్చు అని అంటే మీ దగ్గర మల్టీమీటర్స్ ఉంటే ఓకే, లేదు అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. కొంచెం తక్కువ రేట్లో ఏమైనా ఉంటే నేను మీకు ప్రొవైడ్ చేస్తాను వన్ టైం అనమాట. అది ఎలా చెక్ చేస్తారు అని అంటే డైరెక్ట్గా ఈ 2 వైర్స్ ఏవైతే ఉన్నాయో ఈ 2 వైర్స్ ఫేస్ అండ్ న్యూట్రల్ ఉంటాయి. అండ్ ఈ న్యూట్రల్ మాక్సిమం మీకు లెఫ్ట్ సైడ్లో ఉంటాయి. ఏ ఎలక్ట్రిషియన్ అయినా సరే అలాగే చేస్తారు. ఫేస్ ఎప్పుడు కూడా రైట్లోనే ఉంటుంది. ఒకవేళ రివర్స్ పెట్టినా సరే ఏమవుదు, మైనస్ చూపిస్తుంది అంతే. ఓకేనా? ఈ 2 టెర్మినల్స్ ఏవైతే ఉన్నాయో డైరెక్ట్గా ప్లగ్లో పెట్టి స్విచ్ ఆన్ చేయండి. ఏమవుతుంది, షాక్ కానీ ఏం కొట్టదు. ఓకే, సో పెట్టండి. పెట్టిన తర్వాత మనకి ఇక్కడ మీటర్లో రీడింగ్ చూపిస్తుంది. సో ఎప్పుడు చెక్ చేస్తారు అని అంటే ఎప్పుడైతే మీకు లో వోల్టేజ్ వస్తుంది అని మీకు తెలుస్తుందో అప్పుడు చెక్ చేయండి. చెక్ చేసిన తర్వాత మీకు ఒకవేళ 160, 170 కానీ వస్తే ఇవి మీరు ఖచ్చితంగా బై చేయాల్సిందే. లేదు అంటే 180, 190 వచ్చినా సరే మీ ఎయిర్ కండిషనర్ కానీ ఒక్కొక్కసారి ఆగిపోయి కేవలం ఫ్యాన్ మాత్రమే రన్ అవుతుంది. మీరేమనుకుంటారంటే ఎయిర్ కండిషనర్ రన్ అవుతుంది కదా అని అనుకుంటారు, బట్ ఎయిర్ కండిషనర్ రన్ అవ్వదు. జస్ట్ ఫ్యాన్ అనేది రన్ అవుతుంది, బట్ కూలింగ్ అయితే జరగదు. ఓకే, సో అలాంటప్పుడు ఇదేం చేస్తుంది అంటే బూస్ట్ చేస్తుంది. సో ఆ వోల్టేజ్ ఏదైతే ఉందో దానికి కావాల్సినంత పవర్ని అయితే ఇది సప్లై చేస్తుంది. అందుకు దీన్ని అయితే నేను పర్చేస్ చేయడం జరిగింది. బట్ యాక్చువల్గా చాలామంది బూస్టర్స్ ఎందుకు కొనరు అంటే బూస్టర్స్ చాలా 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 కాస్ట్లీ ఉంటాయి. ఆల్మోస్ట్ మీకు వీగాని చూసుకుంటే 6000, 8000, 9000 దాకా ఉన్నాయి. అంటే ఎయిర్ కండిషనరే 25,000, 30,000 పెట్టుకుంటే మళ్ళీ 9000 పెట్టి ఎవరైనా కొంటారా? కొనరు. బట్ మీకు కూడా చాలా తక్కువలో అందించాలనే నా తాపత్రయం. ఏదైనా మంచి ప్రోడక్ట్ కొంచెం తక్కువ రేట్లో కానీ అందించినట్టయితే పెద్ద రిపేర్ వచ్చినా ఇంకోటి కొనుక్కోవచ్చు, కానీ అది అలా అవుతుంది. సో మ్యాక్సిమం ఈ స్టెబిలైజర్స్ ఏవైతే ఉన్నాయో రిపేర్స్ రావు. సో మనం హ్యాపీగా దీన్ని అయితే నమ్మచ్చు. సో ఇది మనకి ఇండియన్ బ్రాండే, మేడ్ ఇన్ ఇండియా. అండ్ ఈ స్టెబిలైజర్ వచ్చేసి మనకి అమెజాన్లో అయితే దొరుకుతుంది. సో లింక్స్ అనేవి కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అండ్ దీన్ని ఇప్పుడు మనం చెక్ చేద్దాం. ఓకే, ఎలా వర్క్ అవుతుంది ఏంటి అనేది అయితే చెక్ చేద్దాం. ఒక ఎక్స్టెన్షన్ బాక్స్ అయితే తీసుకోవడం జరిగింది. ఎక్స్టెన్షన్ బాక్స్లో పవర్ ఎంత వస్తుందో నేను మీకు చూపిస్తాను. నెక్స్ట్ ఇందులో ఇన్పుట్ వోల్టేజ్ ఎంత వస్తుందో కూడా నేను మీకు చూపిస్తాను. సో ఓకే, ఎంతమందికి లో వోల్టేజ్ సమస్య ఉందనేది కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఖచ్చితంగా నాకు అర్థమవుతుంది. ఈ 2 వైర్స్ని నేను డైరెక్ట్గా ప్లగ్ ఇన్ చేస్తాను. నెక్స్ట్ ఇవి కూడా నేను మీకు ఇక్కడ ప్లగ్ ఇన్ చేస్తాను. సో నాకు ఇన్పుట్ ఎంత వస్తుందో మీకు తెలుస్తుంది. నెక్స్ట్ ఇక్కడ అవుట్పుట్ ఇది ఎంత పంపిస్తుందో కూడా మీకు చూపిస్తుంది. సో ఫ్రెండ్స్, ఇన్పుట్ వచ్చేసి 225 వస్తుంది. నెక్స్ట్ ఓపీఎన్ వస్తుంది చూడండి, అవుట్పుట్ అది. సో 226 మనకి ఫ్రెండ్స్, నేను ఇప్పుడైతే స్విచ్ ఆన్ చేస్తున్నాను. స్విచ్ ఆన్ చేసిన వెంటనే మనకి చూపించదు. ఇక్కడ చూడండి 7, 6, 5, 4, 3, 2, 1. సో ఇప్పుడు ఆన్ అయిందనమాట. సో ఆన్ చేసిన వెంటనే ఇది వెంటనే పవర్ సప్లై అయితే ఇవ్వదు. సో ఫస్ట్ ఆఫ్ ఆల్ ఇది అండర్స్టాండ్ చేసుకుంటుంది, ఇన్పుట్ ఎంత వస్తుంది అవుట్పుట్ ఎంత వస్తుంది అనేది అండర్స్టాండ్ చేసుకొని కొంత టైం అయితే తీసుకుంటుంది. అది ఎంత అంటే 10 సెకండ్స్. మిగతా స్టెబిలైజర్స్ అయితే చాలా ఎక్కువ టైం తీసుకుంటాయి. కొన్ని అయితే 20 సెకండ్స్ తీసుకుంటాయి, కొన్ని అయితే 30 సెకండ్స్ తీసుకుంటాయి. ఫ్రెండ్స్, అదే మీరు వీగార్డ్ కానీ వెంటనే ఆన్ అండ్ ఆఫ్ చేశారనుకోండి, ఆల్మోస్ట్ మీకు 3 to 5 మినిట్స్ దాకా అయితే టైం తీసుకుంటాయి. మీకు ఆల్రెడీ తెలిసే ఉంటుంది, మీలో ఎయిర్ కండిషనర్స్ ఎవరైనా వాడి అండ్ దానికి ఒకవేళ ఇలాంటి స్టెబిలైజర్ కానీ మీరు పెట్టినట్టయితే ఖచ్చితంగా మీకు అర్థమైపోద్ది. ఒక 3 minutes 5 minutes దాకా అయితే ఆన్ అవ్వకుండా ఉండిపోతుంది అనమాట ఎయిర్ కండిషనర్ అనేది. మీలో చాలా మంది ఫీల్ అయి ఉంటారు, బట్ ఇది కేవలం 10 సెకండ్స్లో ఆన్ అవుతుంది. నేను మళ్ళీ ఒకసారి ఆన్ అండ్ ఆఫ్ చేసి చూపిస్తాను. ఒకసారి కటింగ్ చేయకుండా ఆఫ్ చేయి. ఓకే, ఆఫ్ చేశాను. మళ్ళీ ఆన్ చేయి. సేమ్ అదే 10 సెకండ్స్. వెంటనే 10, 9. సో ఇలా అనమాట. ఇది కూడా ఒక రకమైనటువంటి మంచి అడ్వాంటేజే. మిగతావి అయితే చూస్తే చాలా ఎక్కువ టైం పడుతుంది. ఓకే, ఇదేంటి అంటే కొంచెం బ్రాండ్ నమ్మడానికి భయపడతారు మీరు చాలామంది, ఎందుకంటే ఎవరెస్ట్ ఎప్పుడు వినుండరు. ఎవరెస్ట్ ఏ కాలాలు వినుంటారు కానీ ఈ ఎవరెస్ట్ స్టెబిలైజర్ వినుండరు. యాక్చువల్గా నేను కూడా వినలేదు. బట్ ఆ తర్వాత స్పెసిఫికేషన్స్, తర్వాత ఈ బ్రాండ్ ఎక్కడిది ఏంటనేది చూస్తే బట్ మన చెన్నైదే, నో ప్రాబ్లం అని చెప్పేసి నేనైతే తీసుకోవడం జరిగింది. ఇక్కడ అవుట్పుట్ చూపిస్తుంది చూడండి. ఓపీ అంటే అవుట్పుట్ అనమాట. అవుట్పుట్ ఎంత వస్తుంది? 230. అంటే ఇంతే రావాలి, ఇంతకంటే ఎక్కువ రాకూడదు. ఇన్పుట్ ఎంత వస్తుంది? ఐపీ అనమాట. ఐపీ ఎంత వస్తుంది? 230 వస్తుంది. ఐపీ 230 వస్తుంది. ఓపీ ఎంత వస్తుంది? 230. అంటే స్టెబిలైజర్ అయితే నేను కనెక్ట్ చేయడం జరిగింది. ఇప్పుడు ప్రస్తుతానికి ఇన్పుట్ వచ్చేసి 197 ఇలా వస్తుంది. సో చూసారా, ఇన్పుట్ వచ్చేసి 197 అండ్ అవుట్పుట్ వచ్చేసి 211. అంటే బూస్టింగ్ అనేది చేస్తుంది. చూసారా, 195 ఇన్పుట్,
ఇన్పుట్ అనేది 195 అలా 3 టైమ్స్ చూపిస్తుంది అనమాట. ఓకే, సో 212 అనేది అవుట్పుట్. ఓకే, సో అంటే బూస్టింగ్ అనేది చేస్తుంది. సో స్టెబిలైజర్ అనేది వర్క్ అవుతుందని అర్థం. అయితే ఇప్పుడు ప్రస్తుతానికి నేను వాడేవి 2 ఎయిర్ కండిషనర్స్ ఒకేసారి అయితే ఆన్ చేశాను. యాక్చువల్గా నాకు ఓన్లీ 1 ఎయిర్ కండిషనర్ వాడేటప్పుడే నాకు పవర్ ఫ్లక్చుయేషన్స్ అనేవి చాలా ఎక్కువగా ఉండేవి. రెండోది ఏంటంటే నాకు చాలా తక్కువ వోల్టేజ్ అయితే వచ్చేది. బట్ ఇప్పుడైతే ఎవరు ఎయిర్ కండిషనర్స్ అవి ఆన్ చేయరు కాబట్టి మీకు ఎక్కువ పవర్ అయితే వస్తుంది. లేకపోతే 168 ఈ రేంజ్ లో వచ్చేది అనమాట. ఓకేనా, సో ఫ్రెండ్స్ మల్టీమీటర్ పెట్టి నేనైతే చెక్ చేసి చూపిద్దాం అనుకున్నా, బట్ ఇదైతే పని చేయట్లేదు, లేకపోతే చెక్ చేసి చూపించేవాడిని. సో బట్ నో ప్రాబ్లం, మనకేంటి అంటే లో వోల్టేజ్ వచ్చినప్పుడే దీని పనితనం అనేది తెలుస్తుంది. ఎవరు ఇది ఆర్డర్ చేస్తారంటే ఎవరైతే మనకి లో వోల్టేజెస్ వస్తున్నాయో, ఎయిర్ కండిషనర్స్ రన్ అవడానికి ఇబ్బంది పడుతున్నాయో, అండ్ ఎయిర్ కండిషనర్గా ఎక్కువగా కూడా ట్రబుల్ అయ్యే అవకాశం ఉంది. ఓకే, ఎయిర్ కండిషనర్లో పీసీబీస్ గట్టా పోయే అవకాశం ఉంది, హై వోల్టేజ్ వచ్చినా లో వోల్టేజ్ వచ్చినా. అలాంటప్పుడు ఎయిర్ కండిషనర్లో చిన్న బోర్డు పోయినా సరే వేలల్లో ఖర్చు అవుతుంది. సో అలాంటప్పుడు మీరు 2,500 రూపాయలు దీని మీద ఇన్వెస్ట్ చేయడానికి అసలు ఆలోచించద్దు. అండ్ మీకు ఇప్పుడు ఇన్నాళ్ళు ఏంటి అంటే 1000 రూపాయలకి ఇలా దొరికేది. ఇది నా కీ లైన్ స్టెబిలైజర్ వచ్చేసి జస్ట్ 1000 రూపీస్కి ఎలా వచ్చేది. మినిమం స్టెబిలైజర్ వచ్చేసి టీవీకే 1500 2100కి వెళ్ళిపోయి, ఇంకా అవి ఎంత ఉంటాయి మీకు అర్థమైంది కదా. సో తక్కువ బడ్జెట్లో మంచిదే, హ్యాపీగా దీని అయితే తీసుకోండి. మీకు కొంచెం తక్కువ బడ్జెట్లో మీకు అయితే వస్తుంది. ఇవి కొంచెం ఏంటంటే ఒక 500 ఎంత ఎక్స్ట్రా ఉంటాయి, బట్ నో ప్రాబ్లం, ఏదనేది కంప్లీట్గా మీ ఇష్టం మీద బేస్ అయి ఉంటుంది. సో ఫ్రెండ్స్ అర్థమైందని అనుకుంటున్నాను. అండ్ ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేసి షేర్ చేస్తారని కోరుకుంటున్నాను. అండ్ దిస్ ఇస్ దిలీప్ మురుగన్, ఆల్వేస్ కీప్ స్మైలింగ్, సైనింగ్ ఆఫ్, బాయ్.